笨仔，執好張台去。笨仔，你食住先啦。 得啦，冇問題，爹哋會搞掂。你喺屋企一陣，我出去一下。 又嚟買酒啊！唔飲咁多啊！ 走啊！呢个四周鬼，好多店铺生意，走走走。 你看，我买糖果给你吃。来，同婆婆一起翻屋企啦。 爸爸，我肚子饿了。嗯。文仔，等你大个之后，冇似我咁冇用啦。谁讲爸爸没有用？爸爸永远是我心目中的 Superman。爹哋应承你，爹哋今日会努力出去揾工，无论几辛苦都好。
爹哋会永远系你心目中嘅 Superman， 做你嘅榜样。